ป๊าดโธ่ น่าเหลือเชื่อ อ๊ะอายฮ้องเพลงจั่งใด จนให้ต้นฉบับเข้ามาแชร์ พร้อมเข้ามาคอมเมนต์ว่าแบบนี้ สบายดี FC แฟนคลับของน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร แห่งวงหมอลำเสียงวิหค วินาทีนี้เป็นไผไปบ่ได้ อ๊ะอายน้อย สกุณาภรณ์นั่นเอง ท่านผู้ชม ช่วงนี้นี่นะ ยิ่งจะปิดฤดูกาล ยิ่ง เขาเอิ้นว่ายิ่งมีความม่วนความมัน กระแสยิ่งมาดีเข้าติ๊กๆ เนาะ หลายคนนี่กระแสเริ่มดรอปไปแล้ว แต่อ๊ะอายน้อย สกุณาภรณ์นี่กระแสเลื่อนไหลดี และมีกระแสเพิ่มขึ้นทุกวี่ เพิ่มขึ้นทุกวัน บ่ว่าจะเป็นการแสดงแสดงอยู่เทิงเวที บ่ว่าจะเป็นการฝึกฝนหล่อหลอม หยิบเพลงนั้นมาฮ้อง เอาเพลงผู้นี้มาขับลำ จนเฮ็ดให้เจ้าของเพลง โอ้โห มื้อนั้นน่ะ ทั้งแชร์ทั้งเข้ามาคอมเมนต์ พวกเจ้าฮู้บ่ หลังจากนั้นอ๊ะอายก็กรี๊ดกราดขึ้นละติ ทุกคนเอ้ย ฮ้องขึ้นและดีอกดีใจ จนว่าน้ำตาสิไหล เมื่อ 17 ชั่วโมงที่ผ่านมานี่ ดีใจจนฮ้องไห้ แม่หญิงฐิติกานต์แชร์คลิปหนูแล้ว และเพลงที่อ๊ะอายฮ้องหั้นก็คือหมู่ดีดกีตาร์ หมู่เล่นกีตาร์ แล้วอ๊ะอายเป็นผู้ขับฮ้อง ท่านผู้ชมเอ้ย อ๊ะอายเป็นผู้ฮ้อง ถามว่าม่วนบ่ กะพอส่ำคนอายุ 13 ปีนั่นแหละ ท่านผู้ชมเอ้ย ก็พอไปพอมาพอฟังเนาะ แต่ว่าเฮ็ดแนวใด เจ้าของเพลงน่าจะมาจากคลิปนี้นี่นะ ทุกคนนี่นะ เนี่ย น่าจะมาจากคลิปนี้นะ เนาะ แล้วก็มีคนมาคอมเมนต์ แม้กระทั่งตัวพ่อนก พงศกร ก็ยังเข้ามาคอมเมนต์ว่า มะว่าม่วนแท้แมบน้อย ว่าซั่นเด้ ขอบคุณครับพ่อ ว่าซั่นเด้ และที่สำคัญนี่ปอกปองปองปอมแปมก็มา ไผก็มา ป๊าดโธ่ ท่านผู้ชม ศิลปินรุ่นใหญ่ ไผก็เข้ามาคอมเมนต์ แต่ว่าคนที่เฮ็ดให้อ๊ะอายจนฮ้องกรี๊ดกราดขึ้นนั่นน่ะ ก็แม่นนี่ หญิงฐิติกานต์ เพจหลัก ว่าซั่นเด้ ขอบคุณนะคะลูกสาว ว่าซั่นเด้ แม่หญิงขอแชร์นะคะ เสียงใสกริ๊งเลยลูก ว่าซั่น โอ้ ใส่คำว่าลูกเลย เดี๋ยวสิขอเข้าไปเบิ่งเพจหลักของหญิงฐิติกานต์ เบิ่งดูเพิ่นแชร์ไปอีหลีบ่ นี่นะ เพิ่นแชร์ไปอีหลีบ่ ไปเบิ่งกันเด้อ อยู่ไสน้อ อยู่ไสน้อ แชร์ไปอีหลี ทุกคนเอ้ย เนี่ย เห็นบ่ ทั้งเทิงนี่ชื่อของเพิ่นน่ะ แชร์ไปอีหลี อ๊ะอายมาฮ้องก็คือเพลงเหนือกาลเวลา หญิงฐิติกานต์ ว่าซั่นเด้ ขอบคุณลูกสาวมากๆ นะคะ เสียงใสมากลูกเอ้ย ว่าซั่น ใส่กับชื่ออ๊ะอาย โอ้โหย โคเวอร์อ๊ะอาย สกุณาภรณ์ ป๊าด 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 เนาะ หลังจากนั้นพวกเจ้าฮู้บ่ หลังจากแม่หญิงฐิติกานต์แชร์ไป บอสนก พงศกรก็เข้ามาคอมเมนต์ทันทีเลยเด้ ทั้งบอสนกทั้งอ๊ะอายเลย เดี๋ยวสิไปอ่านสู่ฟังกันเด้อ อ๊ะอายมาคอมเมนต์ว่า หนูดีใจมากๆ ว่าซั่นเลยค่ะ ขอบคุณค่ะ ขอบคุณนะคะแม่ ว่าซั่นเด้ บอสนก พงศกรก็มาตอบว่า พ่อก็ฟังเพลงพี่หญิงเหมือนกันนะครับ เธอเป็นกุญแจชีวิต เป็นเข็มทิศหัวใจ อ๋อ เพลงนี้ซั่นดอก ม่วนหลายครับ ว่าซั่นเด้ แล้วก็หญิงฐิติกานต์ก็มาตอบว่า ขอบคุณมากๆ เลยนะคะ ชื่นใจสุดๆ ว่าซั่นเด้ โอ้โหย ทุกคนเอ้ย ลูกสาวพ่อจ๋าคนเก่ง ว่าซั่นคนนี้ว่า เสียงดีมาก ชอบทั้งคนร้องและเจ้าของเพลงค่ะ ว่าซั่น โอ้โห คนนี้มาคอมเมนต์ว่า เพราะมาก เสียงใสสุดๆ ว่าซั่นนะ อันนี้คือคำคิดคำเห็นเพียงแต่ส่วนหนึ่งเท่านั้นได้ท่านผู้ชม ความจริงแล้วอ๊ะอายบ่ได้เป็นหมอลำมาตั้งแต่เกิด น้องนี่เหมาะสมแก่เพลงลูกทุ่ง เพลงเพื่อชีวิต คือเว้าง่ายๆ คือว่าได้เกือบทุกแนวแหม ได้เกือบทุกแนว ลูกทุ่งเพื่อชีวิตก็ได้ แต่ว่าสิ่งสำคัญกว่านั้นก็คือเนาะ คือน้องเอามาฮ้องแล้วเฮ็ดจั่งใด เจ้าของบทเพลงจนถึงขั้นเอ่ยชื่นชม จนถึงขั้นย่องยอขนาดนี้ ออกมาโพสต์เคลื่อนไหว ออกมาแชร์ขนาดนี้ นั่นหมายความว่าเสียงของอาอายนี่ก็บ่ธรรมดา ก็ถือว่าบ่ธรรมดา เจ้าของเพลงต้นฉบับยอมรับขนาดนี้ นั่นแสดงว่านี่ ชมเชยสายตาบอสนก บอสนุ ที่แหลมคม จนเฮ็ดให้อาอายมีวันนี้ คันถ้าหากว่าบอสนก บอสนุ สายตาบ่แหลมคมนี่ จับผิดจับถูก เอาคนที่บ่มีพรสวรรค์มาปลุกมาปั้น ก็คงลากๆเถื่อๆกันไปบ่ฮอดไสหั้นแหละ แต่อันนี้ยังโชคดีที่ว่าบอสนกสายตาที่แหลมคม บอสนุเป็นคนที่ช่วยประคบประหงม ฟักกันมาตั้งแต่แบเบาะ คันสิเว้าว่าฟักคือฟักไข่นี่ขึ้นมา จนทะลุเป้าหมายภายในแต่ปีเดียวซ้ำนะ โอ้โหย ข้อยกล้าการันตีเลย บ่เกินอีก 5 ปี บอสนก บอสนุ จะสบายกว่านี้ นอนสั่นขาอยู่เฮือนบริหารก็ได้ ปล่อยให้อาอายคุมเสียงวิหค ข้อยก็คิดว่าน่าจะรอด เพราะกระแสอาอายมาแล้วเด้ ทุกมื้อนี่นะ ทุกมื้อนี่เจ้าภาพเจ้าการเจ้างานจะจ้างหมอลำวงใด เขาเบิ่งที่กระแสคะแนนความค่านิยม คันว่าบ่มีกระแสคะแนนความค่านิยมบ่มี เขาก็บ่จ้าง จ้างไปก็บ่มีคนเบิ่ง ในเมื่อคันอาอายมีกระแสระดับนี้แล้วก็มีผู้บริหาร บอสนก บอสนุ หนุนหลัง ข้อยคิดว่าวงเสียงวิหค อาอายจัดการได้ อาอายนำพาได้ แต่บ่หมายความว่าจะถิ่มให้อาอาย 100 เปอร์เซ็นต์ พ่อกับบอสค้ำอยู่ทางหลัง ให้อาอายเป็นดาบหน้า เป็นด่านหน้า ข้อยคิดว่า โอ้ บอสนก บอสนุนี่ เจอเพชรเม็ดงามอีหลีแล้ว มีคนมาสืบทอด มีคนมาดูแลต่อไป ในเมื่อเขาเจ้าเฒ่าแก่วัยชรา อันนี้คือเหตุการณ์ที่มันเกิดขึ้นกับศิลปินตัวน้อย ลูกสาวของพ่อๆแม่ๆทั้งสองฟากฝั่งแม่น้ำของนั่นเอง ข้อยก็นำเสนอเพียงแต่ส่ำนี้ละ ก็ฝากทุกคนกดไลค์กดแชร์กันแล้วกัน ไผมีความคิดความเห็นแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์ ที่สำคัญอย่ากดข้ามโฆษณา และก็ขอให้ทุกคนกดติดตามให้แน่เนาะ มันจึงจะบ่พลาดคลิปดีๆ แบบนี้เกี่ยวกับศิลปินที่ท่านติดตาม บ่ว่าจะเป็นอาอาย อุ๋งอิ๋ง ฮักแพง และก็ลูกสาวธิดาลาวนั่นเอง สำหรับคลิปนี้ก็บ่เว้าหลายหลายห่าง ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเนาะ ท่านผู้ชม สบายดี